আদাম একজন সাধারণ মানুষ, অলি আল্লাহ, তাইন এক গাছর ফল খাইয়া বড় বিপদো পড়লা। কার ফল খাইলাম, কার নায়। ফলর পরিচয় লইয়া গেছইন অউ ফলর মালিকর বাড়ি বায়। গিয়াত পাইলা এক বুড়ি মায়, কইলা, "বুড়ি মা, আমি অউ গাছর ফল একটা খাইলিছিলাম গো, পেটর জ্বালায়, আমি আইছি মাফ নিবার দায়।" বেটিয়ে কয়, "রে মনা, কটা খাইছো?" বুলে, "ওই একটা খাইছিলাম।" বুলে, "আধাখান মাফ পাইবায়, আর আধাখান আমার নায়, আধাখানর মাফ তুমি পাইতে অইলে বলখর বাদশার গেছে যাইবায়, ই বাগান বাদশায় অর্ধেক আর আমার অর্ধেক। তে রে পুত, আমি তো মাফ চাইলাম, আর আধাখান বাদশার লাগি রাখলাম।" অউ গেছইন বাদশার বাড়ি, বলখর বাদশার বাড়ি গেছইন। গিয়া কইলা, "বাদশা জাহাপনা, আমি আইছি একটা ফলর দাবি ছাড়াইবার দায়।" বাদশায় কয়, "রে, কত ফল কত বায় যায়, না করলেও কামে আইতো নায়, এমনেউ খাইলায়। আর ই বেটায় আধাখান ফল খাইয়া আইছে দাবি ছুটাইবার দায়। এ তো সাধারণ মানষর ফুয়া নায়। দেখি এরে সেভ নি করা যায়।" গিয়া কইলা, "এ রানী, এদিকে আয়।" বুলে, "কিতা?" বুলে, "গেল 2 বছর ধরি কত নৌশা আয় আর যায়, তুমার ফুড়ির পছন্দ নায়। আজকে এমন এক মানুষটা আইছে গো, বিয়া করবার দায় নায়, আইছে তাকুয়ার পরীক্ষা দিবার দায়। যদি তোর ফুড়িয়ে এই ছেলেটারে স্বামী বানাইলায়, তোরও পেটো ছেলে নাই, মোরও ছেলে নাই, আমরা নিঃসন্তান। আর ই ফুয়ারে বলখর বাদশা বানাইলে জনগণে শান্তি পাইবো, খেয়ানত অইতো নায়। অনে দেখছাই তুমার ফুড়িরে কইয়া, ই ফুড়িয়ে যদি বেটারে মানিলায়, তে অউ এক সেব আছে, অউ সেবর উছিলায় অউ ফুয়াটাইন বিয়া দিলাইমু ফুড়িরে, আর আমরার বাদশা তারে বানাইলিমু।" অউ গেছে মা, গিয়া কয়, "এই, এদিকে আয়। তোর বাপর কাছে এক বেটা আইছে, তাকুয়াদার মানুষ, ফলর দাবি ছুটাইবার দায়, বিয়ার কুনু আলাপ নাই। তোর বাপে কইরা, তোর যদি মনে মানিলায়, তে এনরে গছিললে আমরার ফায়দা অইবো, আর বাদশার জাগাত থাকবো, আর তুই রানী অইযিবে, আর তুই সম্মানও পাইবে।" বুলে, "মা, আমার দেখার দরকার নাই, তুমি জিকাইও ই মানুষটার নাম আদম নি না আদম নায়। যদি আদম নাম অইয়া যায়, মা দেখার দরকার নাই। আমি তুকাইরাম, স্বপ্নে যারে দেখছি।" অনে গিয়া কইছে, রাজা গিয়া জিকাও চাইন, নাম আদম নি, নাম কিতা? যদি নাম আদম অইয়া যায়, মেয়ে কইছে, "দেখার কুনু দরকার নাই।" বাপে গিয়া কইছে, "ওবা ভদ্রলোক, আপনার নাম কিতা?" বুলে, "নাম আমার আদম।" "ঠিক আছে, আচ্ছা, বউক্কা আপনে।" আপ্যায়ন করা অইছে। আর অন্দর মহলো খবর গেছে, গিয়া কইও, "ঠিক আছে, বেটার নাম তো আদম।" বুলে, "আব্বারে গিয়া কইও, দেখারও দরকার নাই, এন সাথে আমার বিয়া দিবার দায়।" 7 দিন গেছে, 7 দিন পরে এই মহিলায় মারে খবর দিছে, "আম্মা, এমন এক স্বামী দিছে আল্লায়, আমার জান্নাতো যাইতে কুনু সমস্যা নাই।" জিন্দাবাদ। মায়ে কইল, "রে পুত, বিয়া করা মনের সাধে, ফল বাড়ায় তার 12 বছর বাদে। তুমি 7 দিনে ইলা কথা কিলা কইলা, ইটা ঠিক নায়।" বুলে, "আম্মা, তুমার জানা নাই, 7 দিনর মাঝে আম্মা, এই আল্লার বন্দায় এশার নমাজ পড়ে, তাজ্জুদ নমাজ পড়ে আম্মা, ফজরর আগে নমাজ ভঙ্গ করে।" মায়ে বুঝি দিছে, "তে তো আমার ফুড়ির হক আদায় অইছে না।" "রাজা, এদিকে আও, কার বিয়া দিলায়? বিয়ার তো অর্থ ইটা নায়, আসল যে বিয়া ইটা তো ঠিক অইছে না।" বুলে, "কিলা?" বুলে, "সাতটায় তো তুই বাড়িতে অইগেলো, আমার মেয়ের খবর বেটায় নিছে না, খালি নমাজ পড়ে। ইটা কিতা করলায়?" রাজায় বুঝি দিছে। রাজায় গিয়া কয়, "এই আদাম, এদিকে আয়, তুমি আমার মেয়ে বিয়া করলায়, আর সাতটা দিন খালি নমাজও পড়িয়া কাটাইলায়। যদি আমার মেয়ের সাথে দেহ মিলন করতায় নায়, আমার ফলর দাবি জীবনে আমি ছাড়তাম নায়।" অউ তাইন, অউ দিন, অউ রাইতউ মিলন অইছে। মিলন অওয়ার পরে তাজ্জুদর স্বাদ আর মেয়ের পানি গ্রহণ করার স্বাদ, অটা মিলাইছে, তুলনা করছে, কুনটাত মজা বেশি। অনে দেখা যায় মহিলার সাথে মিল দেওয়া থাকি তাজ্জুদর স্বাদ বেশি। অউ কইছে, "আহ, কেনে ফল খাইলায়, কেনে বিয়া করলায়, আর ই সময়টা কেনে ইনো দিলায়।" অউ যে চিৎকার মারছে, অউ চিৎকারে আদমর জান বাহির অইয়া গেছে। অউ রাত্রের মিলনে এই আদমর ছেলে বলখর বাদশা ইব্রাহিম অইছে। প্রেমের জন্য মন সদা করে উচাটন, বলখের ইব্রাহিম ছাড়ে সিংহাসন। অস্কুরনি হইল পাগল জঙ্গলে, দয়াল জানিয়া ডাকে কাঙ্গালে। অলি আল্লাহ এমনে নায়। তাজ্জুদ থাকি মেয়ে লগে মিলন করা স্বাদ বেশি নায়। ওয়াহ ওয়াহ অইয়া মারা যায়। অউ মুহূর্তের ক্ষণিকের মিলন মেলায় ইব্রাহিম জন্ম নেয় দুনিয়ায়। আর বেটায় কয়, "কেনে ফল খাইলায়, কেনে মিললায়, ই সময় কেনে হিনো বাই বাই করলায়, তুমি মানুষ বালা নায়," কইয়া মারা যায়। এরা অইলো অলি আল্লাহ। মুররি আলা আউলিয়াই, লাগি দুনিয়ার যত অলি আল্লাহ, তারার লাগি আল্লায় দুনিয়ারে তিতা বানাইলায়। আমরার লাগি মজা পাওয়া যায়। আর এর অলি লাগি দুনিয়া তিতা অইযায়। গৌড় গোবিন্দ বিদায় অওয়ার বাদে ই দেশর মালিক তো একচেটিয়া অলি আল্লাহ অইয়া যায়। শাহজালালে কইতা পারতা, "আমি থাকি আম্বরখানা, তুমি যাওগি জিন্দাবাজার, হেইন চুয়াট্টা, হেইন বাগবাড়ি।" অলা না নি বা? ইলা একটা বাড়ি আছে নি কেউ? না। কিতার দায়? তারা দুনিয়ারে তামশা দেখিলায়, ঢং মনে করিলায়। দুনিয়া তারার কাছে কাজর নায়। দুনিয়া ইটা তারার রং তামশা ছাড়া আর কিছু নায়। এরলাগি অলি যারারে বানায়, প্রতিজ্ঞা করিলায়, "আল্লাহ, আমার জান যাইতে পারে, আমি আল্লাহ তুমার নাম ছাড়তাম নায়।" অউ উদ্দেশ্য লক্ষ্য বানাইয়া যারা জীবনরে গড়িলায়, এরারে আল্লায় অলি আল্লাহ বানায়। অলি আল্লাহ মাগনা নায়। রাজায় তার প্রজারে জাগা জমি খেরাজ দিছে, জমিদারে কইয়া গেছে, "এই 10 কিয়ার, 7 কিয়ার, 5 কিয়ার, যে যেলা নিবায়, প্রতি কিয়ারো আমার চাইর ফালি ধান দিবায়।" সবেউ চাইর ফালি দিয়া যায়, আর জাগা খেত কইরা খায়। একজন মানুষে কিছু কলা আর সুপারি লইয়া আইছে জমিদার বাড়ি বায়। জমিদারে চায় আর মাতে, "কও বা, কলা কে লইয়া আইলায়, সুপারি কে লইয়া আইলায়?" এইন কয়, "সাব, আমি আনছি।" "তুমার নাম, তুমার গ্রাম, তুমার বাপর নাম?" অউ জমিদারে জিকা করে, আর কেউর লগে মাতে না। যেমনে সব গেছেগি বাড়ি বায়, জমিদারে কয়, "ও মড়ল, এদিকে আয়। অমুক নাম, অমুকর ছেলে, অমুক গ্রাম, তুমি চিনবায়?" বুলে, "জি অয়, চিনছি।" "আগামী বছর এই মানুষটায় যত কিয়ার নায়, যত হাল জাগা চায়, বিনা বাক্যে দিলাইবায়, নায় মড়লাকি রইতো নায়।" অউ কিতার দায়? এক ছড়ি কলা খাইয়া আর সুপারি পাইয়া। সব মাইনষে আমারে দানে দান দিছে, এই মানুষটায় তার বাড়ি থাকি কলা এক ছড়ি দিছে, সুপারি দুই বিধ আমারে দিছে। আমার লাগি অত মায়া তার আছে, ইতা আমার চাওয়া পাওয়া নায়, হে দিলো কিতার দায়? এরলাগি আমি তুমারে ঘোষণা করলাম, এই মানুষটায় যত হাল জাগা চায়, তার লগে আমার কুনু হিসাব নাই, বিনা হিসাবে দিলাইবায়, নাইলে মড়লাকি রইতো নায়। অলি আল্লাহ যারা অইয়া যায়, এরা মাগনা নায়। এরা হিফজুল ইমান, সালাতুত তওবা, ইশরাক, সালাতুল আউয়াবিন, মুরাকাবা, মুশাহাদা, জিকির, তসবিহ, কত কিছু কইরা যায়। আল্লায় তার বান্দার বায় চায়, কয়, "এ জিব্রাইল, এদিকে আয়।" সকল মানুষ ঘুমাই গেছে, এইন কেনে ঘুমো নায়? জিব্রাইলে কয়, "আল্লাহ, তুমি দেখরায়, চিনরায়, জানরায়, আবার কেনে মরে মাতাইরায়?" বুলে, "তুমার লগে মাতি তানর মাত মাতার দায়, তুমি কইতায় কে?" বুলে, "আল্লাহ, এই অমুক নাম, অমুক গ্রাম, অমুকর ছেলে, ওই এলাকায় তুমি আল্লার দয়া পাইবার দায় রাইত ঘুম হারাম করিলায়।" বুলে, "জিব্রিল, তুমি সাক্ষী থাকবায়, সমগ্র দেশের মানুষ যদি এক পাল্লায় তুলা যায়, এই মানুষের সমান আমি কেউরে করতাম নায়। আর আইজ থাকি এই মানুষটা আমার আল্লার অলি অইয়া যায়।" ঘোষণা করি দিলায়, এর মতো মানুষ পৃথিবীত আর কেউ নাই। অউ তো মানুষ অলি আল্লাহ অই যায়, এমনে নি বা? মান তাকাররাবা ইলাইয়া বিন নওয়াফিলে। আল্লায় ফরমাইন, যত মানুষ আমি আল্লার দিদার পাইয়া যায়, নফল নমাজ পড়িয়া পড়িয়া পরে আমার লগে দেখা কইরা আমার আল্লার অলি অইয়া যায়। আমরা নফল নমাজ পড়তায় কিতা, ফরজ নমাজও নায়। অউ তো মুসলমান আমরা, ফরজও নায়। অনে কছে কিতা করতায়? আর আল্লার আইন অইলো, "ইয়া আইয়ুহাল্লাযীনা আমানুস্তাইনু বিস-সাবরি ওয়াস-সালাহ।" তুমরা যারা আমার প্রতি ঈমান আনো, কান খুলিয়া আমার কথা শুনো। যারা সাইয্য চাইবায় পাইবায়, ধৈর্য ধরবায় আর নমাজটা পড়বায়। অনে আমরা নমাজও নাই, ধৈর্যও নাই, অউ তো আস্তা জীবন কষ্ট কররায়, কষ্টর ফল পাইতায়।